밤에 코를 고시거나 숨이 멎는다는 이야기를 들어보신 적 있으신가요? 영상 시작 전에 구독과 좋아요 버튼을 눌러주시면 더 많은 분들께 건강한 정보를 전할 수 있습니다. 오늘은 밤에 숨이 막히면 낮에 혈압이 오르는 이유, 콧꼬리와 수면 무호흡이 몸에 보내는 연결 신호를 나눠보려고 합니다. 그럼 시작하겠습니다. 옥경 씨의 배우자는 밤마다 불안합니다. 옆에서 들리는 거친 숨소리가 신경 쓰입니다. 코를 고는 소리가 크고 불규칙합니다. 그런데 더 무서운 것은 갑자기 숨소리가 멈추는 순간입니다. 조용해집니다. 너무 조용해져서 오히려 깨게 됩니다. 그리고 잠시 후 다시 거칠게 숨을 쉬기 시작합니다. 이런 일이 밤새 반복됩니다. 몇 분에 한 번씩 숨이 멈췄다 다시 이어집니다. 배우자는 잠을 설치게 됩니다. 혹시 이번에는 다시 숨을 쉬지 못하면 어쩌나 하는 걱정이 듭니다. 옆구리를 찔러 깨우기도 하지만 잠깐 좋아졌다가 다시 같은 패턴이 반복됩니다. 정석 씨 본인은 아무것도 모릅니다. 아침에 일어나면 평소와 다를 바 없습니다. 밤에 무슨 일이 있었는지 전혀 기억하지 못합니다. 배우자가 밤새 뒤척였다고 말해도 실감이 나지 않습니다. 자신은 잠을 잘 잤다고 느낍니다. 하지만 몸의 느낌은 다릅니다. 오히려 더 피곤합니다. 충분히 잤는데도 개운하지 않습니다. 잠은 잤는데 쉰 느낌이 없습니다. 수면 시간은 충분했는데 몸은 계속 무겁습니다. 이유를 모릅니다. 나이 탓이라고 생각합니다. 요즘 체력이 떨어져서 그런가 봐. 어제 무리를 했나? 이런 생각들을 합니다. 민준 씨는 아침마다 거울을 봅니다. 얼굴이 붓고 눈이 충혈되어 있습니다. 잠을 못 잔 사람처럼 보입니다. 하지만 수면 시간을 계산해 보면 충분합니다. 일찍 자고 늦게 일어났습니다. 그런데 왜 이렇게 피곤한지 이해가 안 됩니다. 은영 씨는 낮에 졸립니다. 오전부터 하품이 나오고 집중이 안 됩니다. 커피를 마셔도 잠깐뿐입니다. 오후가 되면 더 심해집니다. 소파에 앉으면 바로 잠이 듭니다. 텔레비전을 보다가도 눈이 감깁니다. 밤에는 잠을 잤는데 낮에 또 자야 합니다. 이들의 공통점은 밤의 문제를 낮의 증상으로만 경험한다는 것입니다. 밤에 무슨 일이 일어나는지 본인은 모릅니다. 하지만 몸은 알고 있습니다. 몸은 밤새 쉬지 못했다는 것을, 회복되지 않았다는 것을, 계속 일했다는 것을 기억하고 있습니다. 재호 씨의 아침은 개운하지 않습니다. 눈은 떴지만 머리가 맑지 않습니다. 몽롱한 느낌이 한참 지속됩니다. 씻고 옷을 갈아입고 아침을 준비하는 동안에도 정신이 완전히 깨지 않습니다. 몸이 늦게 깨어납니다. 움직임이 둔하고 반응이 느립니다. 수진 씨는 이유 없는 두통을 경험합니다. 아침에 일어나면 머리가 무겁습니다. 뒷머리가 당기는 느낌이 듭니다. 관자놀이가 조이는 것 같습니다. 진통제를 먹을 정도는 아니지만 불편합니다. 커피를 마시면 조금 나아지는 것 같지만 근본적으로 해결되지는 않습니다. 커피로 버티는 오전이 일상이 되었습니다. 아침에 한 잔, 점심 전에 또 한 잔, 오후에도 한 잔. 카페인 없이는 하루를 시작할 수 없습니다. 하지만 커피를 마셔도 피로는 완전히 사라지지 않습니다. 표면적으로 각성된 것뿐 몸 깊은 곳의 피로는 그대로입니다. 영희 씨는 오후가 되면 더 처집니다. 점심을 먹고 나면 급격히 졸음이 옵니다. 눈꺼풀이 무겁고 집중력이 완전히 떨어집니다. 누워서 잠깐 눈을 붙이지 않으면 견디기 힘듭니다. 하지만 낮잠을 자고 나면 밤에 잠이 안 오고 그래서 또 다음날 피곤하고 악순환이 반복됩니다. 옥경 씨는 혈압계 앞에서 낯선 숫자를 봅니다. 특별히 긴장하지 않았는데 혈압이 높습니다.
생각보다 높은 수치입니다. 여러 번 재봐도 비슷합니다. 왜 이렇게 높은지 이유를 모르겠습니다. 어제 짠 음식을 먹지도 않았고 스트레스를 받은 것도 아닌데 숫자가 내려오지 않습니다. 아침 혈압이 유독 높습니다. 저녁에 재면 조금 낮아지는데 아침에는 항상 높습니다. 혈압약을 먹어도 아침 수치는 잘 조절되지 않습니다. 의료진은 생활 습관을 점검해 보라고 하지만 뭘 바꿔야 할지 모르겠습니다. 식사도 조절하고 운동도 하고 스트레스도 관리하는데 아침 혈압은 여전히 높습니다. 정석 씨는 가슴이 두근거립니다. 특별한 일이 없는데도 심장이 빨리 뜁니다. 불규칙하게 뛰는 것 같기도 합니다. 불안합니다. 심장에 문제가 있는 건 아닐까 걱정됩니다. 하지만 검사를 해도 특별한 이상은 없다고 합니다. 기능적인 문제라고 스트레스 관리를 하라고 합니다. 이 모든 증상들이 사실은 밤에서 시작되었다는 것을 아는 사람은 많지 않습니다. 낮에 문제로만 보고 낮에 해결하려고 합니다. 하지만 원인은 밤에 있습니다. 잠자는 동안 일어나는 일들이 아침의 상태를 만들고 하루의 컨디션을 결정합니다. 민준 씨는 콧구리를 소리의 문제라고 생각했습니다. 시끄럽고 불편하지만 건강과는 관계없다고 믿었습니다. 단순한 버릇이라고 나이가 들면 그럴 수 있다고 생각했습니다. 옆 사람이 불편해하니 미안하지만 본인 건강에는 문제가 없다고 여겼습니다. 하지만 콧구리는 소리의 문제가 아닙니다. 호흡 흐름의 문제입니다. 공기가 원활하게 통과하지 못하고 있다는 신호입니다. 기도가 좁아져서 혹은 부분적으로 막혀서 나는 소리입니다. 좁은 통로로 공기가 억지로 지나가면서 주변 조직을 떨리게 만드는 것입니다. 은영 씨는 피곤하면 코를 곤다고 생각했습니다. 많은 사람들이 그렇게 말합니다. 오늘 힘들었나 봐. 많이 피곤한가 봐. 코를 심하게 골면 피곤해서 그렇다고 이해합니다. 하지만 실제로는 반대입니다. 콧골이는 피로의 결과가 아니라 피로의 원인입니다. 코를 골면 수면의 질이 떨어집니다. 깊은 잠에 들지 못합니다. 수면 단계가 자주 방해받습니다. 얕은 수면과 깊은 수면을 반복하면서 진짜 회복이 이루어지는 단계에 충분히 머물지 못합니다. 그래서 아침에 더 피곤한 것입니다. 콧골이 때문에 피곤해지는 것입니다. 재호 씨는 배우자로부터 숨이 멎는다는 이야기를 들었습니다. 코를 골다가 갑자기 조용해진다고, 숨을 안 쉬는 것 같다고, 한참 후에 다시 거칠게 숨을 쉰다고 했습니다. 처음에는 믿기지 않았습니다. 자신은 전혀 모르는 일이었기 때문입니다. 이것이 바로 수면 중 무호흡입니다. 잠깐의 무호흡, 짧게는 몇 초, 길게는 수십 초 동안 숨이 멎습니다. 기도가 완전히 막혀서 공기가 통과하지 못합니다. 몸은 산소 부족을 감지하고 깨어나려 합니다. 완전히 깨지는 않지만 수면 상태가 얕아집니다. 이것이 밤새 반복됩니다. 수진 씨가 이해하게 된 것은 이 과정에서 몸이 계속 깨어있는 상태를 반복한다는 사실입니다. 의식적으로는 잠들어 있지만 몸은 긴장 상태를 유지합니다. 무호흡이 일어날 때마다 뇌가 경보를 울립니다. 심장이 빨리 뜁니다. 혈압이 올라갑니다. 근육이 긴장합니다. 그리고 다시 숨을 쉬기 시작하면 이 긴장이 풀립니다. 하지만 곧 또 무호흡이 옵니다. 이 사이클이 밤새 수십 번, 심하면 수백 번 반복됩니다. 몸은 제대로 쉴 수 없습니다. 회복 모드로 들어갈 수 없습니다. 잠은 자지만 쉬지 못하는 상태가 계속되는 것입니다. 영희 씨가 알고 싶었던 것은 정상적인 수면 중에는 몸에서 무슨 일이 일어나는가 하는 것입니다. 수면은 단순히 의식이 꺼지는 시간이 아닙니다. 회복 모드입니다. 몸이 스스로를 치유하고 에너지를 재충전하고
손상된 부분을 회복하는 시간입니다. 잠이 들면 심박수가 감소합니다. 깨어 있을 때보다 천천히 뜁니다. 규칙적으로 뜁니다. 심장이 휴식을 취합니다. 하루 종일 일한 심장이 속도를 늦추고 회복할 기회를 얻습니다. 이것이 심장 건강에 매우 중요합니다. 혈압도 자연스럽게 하강합니다. 깨어 있을 때보다 낮아집니다. 혈관이 이완되고 혈액이 부드럽게 흐릅니다. 이 시간 동안 혈관벽이 회복되고 심장의 부담이 줄어듭니다. 이것을 야간 혈압 하강이라고 하는데 정상적이고 건강한 현상입니다. 신경계도 안정됩니다. 낮 동안 활성화되어 있던 교감신경이 진정되고 부교감신경이 우세해집니다. 부교감신경은 휴식과 회복을 담당하는 신경입니다. 소화가 촉진되고 면역 기능이 강화되고 세포 재생이 활발해집니다. 옥경 씨가 이해한 것은 호흡이 막히면 이 모든 회복 과정이 깨진다는 사실입니다. 공기가 막히면 산소 공급이 감소합니다. 혈액 속 산소 농도가 떨어집니다. 몸은 이것을 위기 신호로 인식합니다. 생명을 유지하기 위한 비상 모드로 전환됩니다. 심장이 다시 빨리 뛰기 시작합니다. 부족한 산소를 보충하기 위해 더 많은 혈액을 보내려 합니다. 혈압이 급격히 올라갑니다. 혈관이 수축하고 혈류 속도가 빨라집니다. 이 모든 것이 순간적으로 일어납니다. 무호흡이 발생할 때마다 반복됩니다. 정석 씨가 경험하는 것은 반복되는 각성 반응입니다. 완전히 깨어나지는 않습니다. 눈을 뜨지도 않고 의식적으로 깨어 있다고 느끼지도 않습니다. 하지만 뇌파를 측정하면 수면 단계가 얕아집니다. 깊은 수면에서 얕은 수면으로 혹은 거의 깨어 있는 상태로 전환됩니다. 뇌와 심장은 긴장 상태를 유지합니다. 진짜 휴식을 취하지 못합니다. 이것이 밤새 계속되면 몸은 회복될 수 없습니다. 아침이 되어도 피곤한 이유가 여기에 있습니다. 시간적으로는 잠을 잤지만 생리적으로는 쉬지 못한 것입니다. 민준 씨가 가장 중요하게 받아들인 사실은 그래서 혈압이 내려가지 않는다는 것입니다. 정상적으로는 밤에 혈압이 낮아져야 합니다. 하지만 수면 중 호흡 장애가 있으면 밤새 교감신경이 활성화됩니다. 긴장 상태가 유지되고 혈압이 높은 상태로 유지됩니다. 아침 혈압이 높은 이유가 여기에 있습니다. 밤새 내려가지 않았기 때문입니다. 회복되지 않았기 때문입니다. 휴식을 취하지 못한 채 아침을 맞이하기 때문입니다. 그리고 이 상태로 하루를 시작하니 낮에도 혈압이 쉽게 조절되지 않는 것입니다. 은영 씨가 깨달은 것은 밤에 쉬지 못한 심장은 낮에도 영향을 받는다는 사실입니다. 심장은 하루 종일 일하는 기관입니다. 단 한순간도 쉬지 않습니다. 하지만 밤에는 속도를 늦추고 회복할 기회를 가져야 합니다. 이 회복 시간이 없으면 심장은 계속 일한 상태로 다음 날을 맞이합니다. 회복되지 않은 채 하루를 시작하는 것입니다. 이미 피로한 상태에서 또 하루치 일을 해야 합니다. 심장의 부담이 가중됩니다. 효율이 떨어집니다. 같은 일을 하는데 더 많은 에너지가 필요합니다. 더 빨리 뛰고 더 강하게 수축해야 합니다. 재호 씨가 경험한 것은 혈압이 고정되는 구조입니다. 밤에 내려가지 않으니 낮에도 높은 상태가 유지됩니다. 긴장이 풀리지 않습니다. 혈관이 계속 수축된 상태입니다. 이것이 습관화되면 혈관은 이완하는 법을 잊어버립니다. 항상 긴장된 상태가 기본값이 됩니다. 숫자가 쉽게 내려오지 않는 이유입니다. 혈압약을 먹어도 효과가 제한적인 이유입니다. 약은 일시적으로 혈관을 넓히거나 심장 박동을 조절할 수 있지만 근본 원인인 수면 중 긴장 상태를 해결하지는 못합니다. 밤마다 반복되는 스트레스를 막지는 못합니다. 수진 씨가 이해한 것은 약보다
먼저 봐야 할 연결고리가 있다는 것입니다. 수면, 호흡, 자세입니다. 이 세 가지가 연결되어 밤의 상태를 만들고 밤의 상태가 낮의 혈압을 결정합니다. 약으로 숫자를 조절하는 것도 중요하지만 이 연결고리를 개선하는 것이 더 근본적인 해결책입니다. 영희 씨는 혈압 관리를 낮에만 하려고 했던 자신을 돌아봅니다. 식사 조절, 운동, 스트레스 관리 모두 낮 시간의 활동들입니다. 물론 이것들도 중요합니다. 하지만 밤을 놓치고 있었습니다. 하루의 3분의 1을 차지하는 수면 시간, 그 시간 동안 몸에서 일어나는 일들을 전혀 고려하지 않았습니다. 밤에 7-8시간이 낮에 16-17시간만큼 중요합니다. 아니, 어쩌면 더 중요할 수 있습니다. 회복이 일어나는 시간이기 때문입니다. 재충전의 시간이기 때문입니다. 이 시간을 제대로 활용하지 못하면 낮 시간의 모든 노력이 반감됩니다. 옥경 씨에게 전환점이 된 것은 숫자를 붙잡는 대신 흐름을 보기 시작한 것입니다. 혈압은 결과입니다. 원인은 따로 있습니다. 혈압계의 숫자만 보고 있으면 원인을 놓칩니다. 왜 높은지, 무엇이 영향을 주는지, 어떤 패턴이 있는지를 봐야 합니다. 밤과 낮의 패턴을 관찰했습니다. 아침이 유독 높고 저녁에는 조금 낮아지는 패턴이 있었습니다. 잠을 잘 잔 날과 못 잔 날의 차이도 있었습니다. 코를 많이 골았다고 배우자가 말한 날은 다음 날 혈압이 더 높았습니다. 정석 씨는 밤의 문제를 낮에 해결하려 했던 시간을 돌아봅니다. 낮에 피곤하니 낮잠을 잤습니다. 하지만 밤에 잠이 안 와서 늦게 잤습니다. 늦게 자니 다음 날 더 피곤했습니다. 낮 동안 움직임이 부족했습니다. 활동량이 적으니 밤에 잠이 잘 오지 않았습니다. 긴장도 누적되었습니다. 스트레스를 낮에 풀지 못하고 쌓아두었습니다. 저녁이 되어도 긴장이 풀리지 않았습니다. 잠들기 직전까지 걱정하고 생각하고 긴장했습니다. 이 상태로 잠들면 깊은 수면에 들기 어렵습니다. 민준 씨가 깨달은 것은 해결이 조용한 곳에서 시작된다는 것입니다. 거창한 변화가 아닙니다. 잠자리, 호흡, 몸의 위치, 이런 기본적인 것들입니다. 조용하고 사소해 보이지만 이것들이 밤의 질을 결정하고 밤의 질이 낮의 건강을 결정합니다. 은영 씨는 혈압을 낮추려면 밤을 봐야 한다는 것을 받아들였습니다. 밤에 어떻게 자는지, 호흡은 편안한지, 자세는 적절한지, 잠자리는 편안한지를 점검하기 시작했습니다. 이것들이 사소해 보여도 혈압과 직접 연결되어 있다는 것을 이해했습니다. 첫 번째 신호는 숨이 코와 배로 내려가는 것입니다. 재호 씨는 평소 얕게 숨을 쉽니다. 가슴 위쪽으로만 공기가 들어옵니다. 흉식 호흡입니다. 이렇게 호흡하면 산소 교환 효율이 떨어지고 몸은 계속 긴장 상태를 유지합니다. 복식 호흡으로 전환하는 것이 중요합니다. 숨을 들이마실 때 배가 부풀어 오르게 합니다. 공기가 폐 아래쪽까지 내려가도록 합니다. 이렇게 하면 더 많은 산소를 흡수할 수 있고 부교감신경이 활성화됩니다. 잠들기 전에 의식적으로 깊은 호흡을 연습하면 도움이 됩니다. 몇 분만 투자해도 몸이 이완되는 것을 느낄 수 있습니다. 심박이 안정되고 혈압이 낮아지고 긴장이 풀립니다. 이 상태로 잠들면 수면의 질이 달라집니다. 두 번째 신호는 목과 턱의 긴장이 풀리는 것입니다. 수진 씨는 잠들기 전에 목과 턱에 힘이 많이 들어가 있다는 것을 알았습니다. 이를 악물고 있고 목이 굳어 있습니다. 이런 상태에서 잠들면 기도가 압박받기 쉽습니다. 목과 턱을 의식적으로 이완시키는 것이 필요합니다. 턱을 살짝 벌리고 혀를 입천장에서 내리고 목 뒤쪽의 긴장을 풉니다. 어깨도 함께 내리고 상체 전체를 이완합니다.
이렇게 하면 기도 공간이 확보되고 호흡 흐름이 개선됩니다. 잠들기 전 간단한 목 스트레칭도 도움이 됩니다. 고개를 천천히 좌우로 돌리고 위아래로 움직입니다. 목 주변 근육을 부드럽게 풀어줍니다. 긴장이 해소되면 기도가 더 넓어지고 코골이와 무호흡의 위험이 줄어듭니다. 세 번째 신호는 자세가 바뀌는 것입니다. 영희 씨는 평소 똑바로 누워 잡니다. 하지만 이 자세는 혀와 목젖이 뒤로 넘어가기 쉽습니다. 중력 때문에 기도를 막을 수 있습니다. 특히 나이가 들면서 목 주변 근육의 탄력이 떨어지면 더욱 그렇습니다. 옆으로 눕는 것이 도움이 될 수 있습니다. 옆으로 누우면 혀와 목젖이 옆으로 치우치면서 기도를 덜 막습니다. 호흡이 더 원활해집니다. 처음에는 불편할 수 있지만 익숙해지면 더 편안하게 잘 수 있습니다. 베개의 높이도 중요합니다. 너무 높으면 목이 꺾이고 너무 낮으면 머리가 뒤로 젖혀집니다. 적절한 높이는 목이 자연스러운 곡선을 유지하면서 머리를 받쳐주는 정도입니다. 몸에 정렬이 맞으면 기도 폐쇄 위험이 줄어듭니다. 네 번째 신호는 밤중에 깨는 횟수가 줄어드는 것입니다. 옥경 씨는 밤에 자주 깹니다. 화장실을 가기도 하고 그냥 깨기도 합니다. 뒤척임도 많습니다. 이것은 수면이 얕다는 신호입니다. 깊은 수면에 들지 못하고 있다는 뜻입니다. 호흡이 개선되면 수면 연속성이 향상됩니다. 깊은 수면 단계에 더 오래 머물 수 있습니다. 각성 반응이 줄어듭니다. 밤새 자다 깨다를 반복하지 않고 연속적으로 잘 수 있습니다. 수면 깊이가 증가하면 회복 효과도 커집니다. 화장실 가는 횟수도 줄어들 수 있습니다. 수면 중 무호흡이 있으면 심장에 부담이 가고 이것이 호르몬 변화를 일으켜 소변량이 증가할 수 있습니다. 호흡이 안정되면 이런 현상도 감소합니다. 다섯 번째 신호는 아침이 가볍다는 것입니다. 정석 씨는 아침에 일어났을 때의 느낌으로 밤의 수면 질을 판단할 수 있게 되었습니다. 두통이 줄어들었습니다. 머리가 무거운 느낌이 없어졌습니다. 심장 박동도 안정적입니다. 급하게 뛰지 않습니다. 몸이 가볍습니다. 움직임이 부드럽습니다. 정신도 맑습니다. 집중력이 좋습니다. 이런 변화들은 야간 회복이 제대로 이루어졌다는 증거입니다. 밤에 진짜 쉬었기 때문에 낮이 달라지는 것입니다. 이 효과는 하루 종일 이어집니다. 아침만 좋은 것이 아니라 낮 내내 컨디션이 좋습니다. 오후에도 처지지 않습니다. 저녁까지 활력이 유지됩니다. 야간 회복의 효과가 낮까지 이어지는 것입니다. 민준 씨는 오전의 컨디션 변화를 가장 먼저 느꼈습니다. 머리가 맑아졌습니다. 아침에 일어나자마자 정신이 또렷합니다. 몽롱한 느낌이 없습니다. 씻고 옷을 갈아입는 동작이 자연스럽습니다. 움직임이 가벼워졌습니다. 커피에 대한 의존도도 줄었습니다. 전에는 커피 없이는 아침을 시작할 수 없었는데 이제는 마시지 않아도 괜찮습니다. 마시더라도 즐기기 위해 마시지, 깨어있기 위해 마시지 않습니다. 이것은 큰 차이입니다. 은영 씨는 혈압계 앞에서의 마음이 달라졌습니다. 전에는 숫자를 보는 것이 두려웠습니다. 얼마나 높을까, 어제보다 올랐을까, 이런 걱정으로 긴장했습니다. 하지만 이제는 덜 흔들립니다. 숫자가 조금 높아도 당황하지 않습니다. 몸의 신호를 먼저 느끼게 되었습니다. 숫자를 보기 전에 이미 몸 상태를 압니다. 오늘 컨디션이 좋으면 혈압도 괜찮을 것이고 피곤하면 조금 높을 수 있다는 것을 인정합니다. 숫자에 집착하기보다 몸 전체의 상태를 봅니다. 재호 씨는 낮 동안의 활력이 달라졌습니다. 오후에 졸음이 덜 옵니다. 소파에 앉아도 바로 잠들지 않습니다. 집중력이 오래 유지됩니다.
하고 싶은 일을 할 수 있습니다. 밤에 제대로 쉬니 낮에 제대로 활동할 수 있게 된 것입니다. 수진 씨는 기분이 좋아졌습니다. 피곤하면 짜증이 나고 예민해지고 우울해집니다. 하지만 잠을 잘 자면 기분이 안정됩니다. 사소한 일에 덜 민감해집니다. 긍정적으로 생각하게 됩니다. 수면의 질이 정서 상태에도 큰 영향을 미친다는 것을 체험했습니다. 영희 씨는 밤의 변화가 낮 전체를 바꾼다는 것을 확인했습니다. 잠자는 시간은 하루의 3분의 1에 불과하지만 그 시간의 질이 나머지 3분의 1을 결정합니다. 밤을 잘 보내면 낮이 좋아지고 낮이 좋아지면 삶의 질이 향상됩니다. 옥경 씨의 배우자는 안도했습니다. 밤의 불안이 줄어들었습니다. 옆에서 숨소리를 듣는 것이 더 이상 두렵지 않습니다. 고르게 숨을 쉽니다. 갑자기 멈추는 일이 줄었습니다. 밤새 긴장하며 지켜보지 않아도 됩니다. 둘 다 편안하게 잘 수 있게 되었습니다. 관계도 좋아졌습니다. 잠을 못 자면 사소한 일로 다툽니다. 서로 예민해지고 배려가 부족해집니다. 하지만 둘 다 잘 자면 여유가 생깁니다. 대화가 부드러워지고 이해의 폭이 넓어집니다. 수면이 부부관계에까지 영향을 미칩니다. 정석 씨는 관리가 아니라 회복이라는 관점을 갖게 되었습니다. 전에는 혈압을 관리한다고 생각했습니다. 숫자를 낮추고 약을 먹고 조절하는 것이 관리라고 여겼습니다. 하지만 이제는 다르게 봅니다. 고치는 것이 아니라 쉬게 하는 것입니다. 몸은 스스로 회복하는 능력이 있습니다. 적절한 환경만 제공하면 몸이 알아서 균형을 찾습니다. 수면 중 호흡이 원활하면, 심장이 쉴 수 있으면, 신경계가 안정되면 혈압은 자연스럽게 조절됩니다. 억지로 낮추는 것이 아니라 자연스럽게 내려가는 것입니다. 민준 씨는 낮의 활동도 달라졌습니다. 피곤하지 않으니 움직이고 싶어집니다. 산책을 나가고 운동을 하고 취미 활동을 합니다. 활동량이 증가하면 낮에 적당히 피로해지고 그러면 밤에 더 잘 자게 됩니다. 선순환이 시작됩니다. 은영 씨는 사회 활동을 다시 시작했습니다. 낮에 졸려서 사람들을 만나기 힘들었는데 이제는 약속을 잡습니다. 오전에도 활기차고 오후에도 집중력이 있으니 모임에 참여할 수 있습니다. 고립되었던 삶이 다시 연결되기 시작합니다. 재호 씨는 건강 전반에 대한 태도가 바뀌었습니다. 수면이 이렇게 중요한 줄 몰랐습니다. 혈압뿐 아니라 당뇨, 면역력, 인지기능, 모든 것이 수면과 연결되어 있다는 것을 알게 되었습니다. 수면을 우선순위에 두게 되었습니다. 수진 씨는 이제 압니다. 혈압은 낮에만 만들어지지 않는다는 것을, 밤의 기록이 낮의 숫자가 된다는 것을 압니다. 밤에 어떻게 잤는지, 얼마나 깊이 잤는지, 호흡이 편안했는지가 아침 혈압을 결정합니다. 그리고 아침 혈압이 하루의 기준이 됩니다. 높은 상태로 시작하면 하루 종일 높습니다. 낮은 상태로 시작하면 조절이 쉽습니다. 밤이 하루의 시작인 셈입니다. 잠들면서 다음 날이 준비되는 것입니다. 영희 씨는 오늘 밤부터 달라질 수 있다는 것을 알았습니다. 거창한 변화가 필요한 것이 아닙니다. 조용한 호흡, 편안한 자세, 이완된 몸으로 잠드는 것입니다. 이것만으로도 밤이 달라지고 밤이 달라지면 낮도 달라집니다. 옥경 씨는 감사합니다. 콧골이라는 신호가 없었다면 밤의 문제를 몰랐을 것입니다. 무호흡이라는 경고가 없었다면 수면의 중요성을 깨닫지 못했을 것입니다. 불편한 신호였지만 그 신호 덕분에 근본적인 문제를 발견하고 개선할 수 있었습니다. 정석 씨는 이해합니다. 콧골이와 숨머짐이 줄어들자 혈압이 내려간 것이 아니라 몸이 다시 쉬는 법을 기억해낸 것이었습니다. 억지로 숫자를 낮춘 것이 아니라
자연스러운 리듬을 되찾은 것이었습니다. 밤의 회복이 낮의 건강을 만드는 것이었습니다. 수면의 질을 높이고 호흡을 편안하게 하는데 도움이 되는 생활 습관들이 있습니다. 먼저 체중 관리가 중요합니다. 과체중은 목 주변에 지방이 축적되게 하고 이것이 기도를 좁게 만들 수 있습니다. 적정 체중을 유지하면 기도 공간이 확보되어 호흡이 더 원활해집니다. 저녁 식사는 가볍게 하는 것이 좋습니다. 과식하면 소화 부담이 크고 횡격막이 눌려 호흡이 불편할 수 있습니다. 잠들기 2-3시간 전에는 식사를 마치는 것이 권장됩니다. 소화가 어느 정도 된 상태에서 잠드는 것이 편안합니다. 알코올은 피하는 것이 좋습니다. 술을 마시면 일시적으로 잠이 잘 오는 것처럼 느껴지지만 실제로는 수면의 질을 떨어뜨립니다. 특히 목 근육을 이완시켜 기도가 더 쉽게 막힐 수 있습니다. 콧꼬리와 무호흡을 악화시킬 수 있으므로 주의가 필요합니다. 카페인도 저녁에는 제한하는 것이 좋습니다. 카페인은 각성 효과가 있어 잠들기 어렵게 만들고 수면의 깊이를 감소시킵니다. 오후 늦게나 저녁에는 카페인 섭취를 피하고 허브차나 따뜻한 물을 마시는 것이 좋습니다. 규칙적인 수면 패턴을 유지하는 것이 중요합니다. 매일 비슷한 시간에 자고 일어나면 몸의 생체 리듬이 안정됩니다. 주말에도 평일과 비슷한 시간에 일어나는 것이 좋습니다. 불규칙한 수면은 수면의 질을 저하시킵니다. 침실 환경도 중요합니다. 어둡고 조용하고 시원한 환경이 좋은 수면을 돕습니다. 온도는 약간 서늘한 정도가 적당합니다. 너무 덥거나 추우면 수면이 방해받습니다. 빛과 소음을 차단하는 것도 도움이 됩니다. 잠들기 전 루틴을 만드는 것이 좋습니다. 가벼운 스트레칭, 따뜻한 샤워, 독서, 명상 같은 이완 활동을 규칙적으로 하면 몸이 잠들 준비를 합니다. 격렬한 운동이나 자극적인 활동은 피하는 것이 좋습니다. 낮 동안 적절한 운동을 하는 것도 도움이 됩니다. 규칙적인 신체 활동은 수면의 질을 높입니다. 다만 잠들기 직전의 격렬한 운동은 오히려 각성 상태를 만들 수 있으므로 피해야 합니다. 오전이나 오후에 운동하는 것이 좋습니다. 스트레스 관리도 필수적입니다. 걱정과 긴장은 수면을 방해합니다. 잠들기 전에 호흡 운동이나 이완 기법을 활용하면 도움이 됩니다. 마음을 비우고 편안한 상태로 잠드는 것이 중요합니다. 다만 콧골이나 수면 무호흡이 심한 경우, 낮에 심한 졸음이 있는 경우, 혈압이 잘 조절되지 않는 경우에는 반드시 의료 전문가와 상담해야 합니다. 개인차가 크고 때로는 전문적인 평가와 관리가 필요할 수 있습니다. 생활 습관 개선은 도움이 되지만 모든 경우를 해결하지는 못합니다. 오늘은 밤에 숨이 막히면 낮에 혈압이 오르는 이유, 콧꼬리와 수면 무호흡이 우리 몸에 보내는 연결 신호를 나눴습니다. 중요한 것은 혈압 관리를 낮에만 하는 것이 아니라 밤의 수면도 함께 봐야 한다는 것입니다. 밤에 제대로 쉬면 낮에 혈압도 안정됩니다. 조용한 호흡, 편안한 자세로 잠드는 것만으로도 달라질 수 있습니다. 콧골이나 수면 무호흡이 심하다면 의료 전문가와 상담하시기 바랍니다. 개인차가 있으므로 전문적인 평가가 필요할 수 있습니다. 오늘 영상이 도움이 되셨다면 구독과 좋아요 부탁드립니다. 여러분의 편안한 밤과 건강한 낮을 응원합니다. 감사합니다.